బ్యాక్ టు మై ఛానల్ ఎస్పీ పరివార్ ఛానల్. నేను సరిత బనాల. ఫ్రెండ్స్ ఎట్లున్నారు? నేనైతే చాలా బాగుంది. రోజు ఒక మంచి హెల్త్ టిప్తో మళ్ళీ మీ ముందుకు వచ్చింది ఈ సరిత బనాల. ఓకే ఫ్రెండ్స్, ఈ వీడియో అనేది నేను రెండోసారి చేయడం జరుగుతుందండి. ఏంటంటే నేను లాస్ట్ ఇయర్ చేశానండి ఈ వీడియో. ఏంటంటే చాలా ఆస్తమా ప్రాబ్లం ఉన్న, జలుబు, ఆయాసం, ఊపిరి ఆడట్లేదు అనుకున్నప్పుడు ఇలాంటివి నేను చెప్పబోయే టిప్ చేస్తే మాత్రం మీకు 3 రోజుల్లో కరెక్ట్ రిజల్ట్ ఉంటుందండి. ఓకే ఫ్రెండ్స్, నేను 1 ఇయర్ బ్యాక్ చేసిన వీడియో అప్పుడు నేనైతే చాలా స్ట్రగుల్ అయ్యానండి. బ్రీతింగ్ ప్రాబ్లమ్ తోటి శ్వాస ఆడేది కాదు. నేను ఎప్పుడు చూసినా కానీ హాస్పిటల్కి వెళ్ళడము, అది నెబులైజర్ పెట్టించుకోవడము, ఇంజెక్షన్స్, ఆ కోల్డ్ కోసం హెడేక్ వచ్చేది, ఆయాసం వచ్చేది, చాలా భయం వేసేది వంట చేయాలన్నా కూడా. సో అప్పుడు మాత్రం నేను ఈ కస్తూరి టాబ్లెట్స్ వాడితే నాకు 3 రోజుల్లో చాలా రిలీఫ్ అయిందండి. అప్పటి నుంచి నేను హాస్పిటల్ మందులు అయితే మానేశానండి. అందుకే నేను వీడియో తీయడం జరిగింది. ఇప్పుడు ఏంటంటే ఇంకా కొంచెం ఎఫెక్టివ్గా ఎట్లా వాడితే బాగుంటుంది. ఫస్ట్ వీడియోలో కొంచెం మందికి అర్థం కాలేదు. వాళ్ళందరూ అడుగుతున్నారు ఏ ఏజ్ వాళ్ళు వాడాలి, ఏ ఏజ్ వాళ్ళకి ఎన్ని టాబ్లెట్స్ తీసుకోవాలి, ఎలా తీసుకోవాలి, ఎన్ని రోజులు వాడాలి అనేది చాలామంది ఇప్పటికీ చాలా డౌట్స్ అడుగుతున్నారు. సో ప్రతి క్వశ్చన్కి ఇప్పుడైతే నేను ఆన్సర్ ఇవ్వడం జరుగుతుంది. ఫస్ట్ చేసిన కస్తూరి టాబ్లెట్స్ గురించి నాకు వచ్చిన క్వశ్చన్స్ ఏంటంటే, ఎంత ఏజ్ వాళ్ళు వాడాలి? దానికి లిమిట్ లేదండి. 6 నెలల పసిబిడ్డ నుంచి మనకి 60 ఏళ్ళ అంటే అమ్మమ్మ తాతయ్యలు మనం చనిపోయేంత వరకు కూడా మనం వాడచ్చు. కాకపోతే డోసులు అనేది ఎక్కువ తక్కువ తీసుకుంటే సరిపోతుంది. చంటి పిల్లలకి అంటే 5 నెలలు 6 నెలలు ఉన్న పిల్లలకి ఒకటి మాత్ర అంటే ఒక గోళీ తీసుకొని తల్లి చనుబాలలో కలిపేసి మనం తాపించాలి. చాలా బాగుంటుంది. 5 నెలలకు ముందు చిన్న పిల్లలు, పుట్టిన పిల్లలు ఉన్నారనుకోండి, వాళ్ళకి కూడా ఇలాంటి ప్రాబ్లం ఉందనుకోండి, అప్పుడు పిల్లలకి వేయొద్దు, తల్లి తాగాలి. అంటే తల్లి బాలింతరాలు అంటారు కదండి. సో ఆ అమ్మ తాగిన పాలు పిల్లలకి, మనకి అంటే అమ్మ ఏం తిన్నా కూడా పిల్లలకి పాల ద్వారా వాళ్ళ కడుపులోకి పోవడం జరుగుతుంది. అందుకనేసి బాలింతరాలు ఏం చేస్తుంది, గోళీలు వేసుకొని తను తినేసింది అనుకోండి, అప్పుడేమవుతుందంటే ఆమె పాల ద్వారా పిల్లలకి ఈ మందు అనేది చేరుకుంటుంది. పిల్లలకి కంట్రోల్ ఉంటుంది, తల్లికి కంట్రోల్ ఉంటుంది. జలుబు ఆల్మోస్ట్ ఎలా అవుతుంది, తల్లికి జలుబు అయితేనే పిల్లలకి జలుబు అవుతుంటుంది. ఆల్మోస్ట్ అలానే ఉంటుంది. ఒకరు లేకపోయినా పర్వాలేదు, తల్లి కూడా చాలా మంచిదండి. బాలింతరాలకి అయితే చాలా మంచిది. సో మీరు భయపడకుండా మీరు వాడుకోవచ్చు. బాలింతరాలు అంటే ఎలా వాడుకోవాలంటే ఒక 15 అలా వేసుకొని మీరంతా అది వేసేసుకొని మీరు మంచిగా ఏం చేస్తారంటే తమలపాకులు పెట్టుకొని తినవచ్చు, లేకపోతే అది వేసేసుకొని వేడివేడి పాలలో పొద్దున్న సాయంత్రం వేసుకుంటే సరిపోతుంది. నెక్స్ట్ మిగతా పాలు అంటే ఒక సంవత్సరము 5 సంవత్సరాల పిల్లలకి ఏంటంటే ఒక 3 లేదా 5 పొద్దున్న రాత్రికి అంటే పడగడుపుని వేసేయండి, మరి రాత్రి పడుకున్నప్పుడు వేసేయండి. సేమ్ మీరు పాలలో రంగడి చేయండి. వాళ్ళకంటే వేసుకోవాలంటే వేసుకోవడానికి రాదు కాబట్టి పాలలో వేసిన పర్లేదు, నీళ్ళలో వేసిన పర్లేదు, రంగడి చేసేసి వేడివేడిగా తాపేయడం చేయండి. మనలాంటి వాళ్ళు పెద్దవాళ్ళు ఏం చేస్తారంటే తమలపాకులు వేసుకొని చాలా సివియర్గా ఉంది అనుకున్నప్పుడు ఏం చేస్తారంటే 25 టాబ్లెట్స్ తీసుకోవాలండి. 20 టాబ్లెట్స్ పొద్దున తీసుకోండి, మళ్ళీ రాత్రికి తీసుకోండి. అట్లా 3 రోజులు తీసుకోండి. లేదు మామూలుగా ఏదో నాకు కొంచెం కాఫ్ అండ్ కోల్డ్ వస్తుంది, స్టార్ట్ అవుతుంది అని అనిపించినప్పుడు మాత్రం ఓన్లీ 5 తీసుకోండి, మార్నింగ్ ఈవినింగ్. తమలపాకులు తీసుకుంటే ఏమవుతుందంటే చాలా మంచి పోషక విలువలు ఉన్న విటమిన్స్ కానీ మినరల్స్ కానీ మనకి చాలా మంచి ఇమ్యూనిటీ పవర్ అనేది దక్కుతుందండి. తమలపాకులు తినడానికి ఆల్మోస్ట్ ట్రై చేయండి. మీకు ఒకవేళ దొరకలేదు, లేకపోతే కారం అనిపిస్తుంది, నా వల్ల కాదు అనుకుంటే మాత్రం వేసేసుకొని వేడివేడి కాఫీ, టీ ఏదైనా తీసుకోండి. ఒకవేళ కొంచెం మరీ చాలా ఆయాసం అనిపిస్తుంది అనడం కాకుండా, మరీ తక్కువ కాకుండా కొంచెం ఒక రేంజ్లో ఉంది, హాస్పిటల్కి వెళ్ళాలి అనుకుంటాం చూడండి జలుబు అయితే, అలాంటప్పుడు ఏం చేస్తారంటే ఒక 15 తీసుకోండి అండి. పొద్దున 15, రాత్రికి 15. ఇది కస్తూరి గోళీలు అనేది ఏంటంటే కేవలం నాకైతే ఇది ఏమంటారు 12 రూపీస్ అండి. ఓన్లీ 12 రూపీస్. మాకైతే 12 రూపాయలనే దొరుకుతుంది. సో ఇట్లాంటివి 4-5 మీ దగ్గర పెట్టుకున్నారంటే చాలా మంచిదండి. ఎప్పటికప్పుడు మీరు ఇది వాడుకుంటే ఏమవుతుందంటే మన శరీరం కూడా గట్టి పడుతుంది, లోపల మన లంగ్స్కి ఇన్ఫెక్షన్ రాకుండా ఉంటుంది. ప్లస్ మనం బయట టాబ్లెట్స్ తీసుకుంటే ఏమవుతుందంటే సైడ్ ఎఫెక్ట్స్ అవుతూ ఉంటాయండి. ఊరికే మన టాబ్లెట్స్ తీసుకుంటూ ఉంటే నిబులైజేషన్ పెట్టుకున్నా కూడా, ఒకవేళ నిబులైజేషన్ ఓకే మీ ఇంట్లో మిషన్ ఉంటే వాడుకోండి. నా బెస్ట్ సజెషన్ ఏంటంటే మీరు ఈ టాబ్లెట్స్ వాడేసి ఆవిరి తీసుకోండి, స్టీమ్ తీసుకోండి. స్టీమ్ తీసుకుంటే చాలా సూపర్గా ఉంటుంది. నా పాత వీడియోస్ ఉన్నాయండి, స్టీమ్ ఎలా తీసుకోవాలి రీసెంట్గా కూడా ఒక వీడియో నేనైతే చేశాను. వీలైతే
వీలైతే డిస్క్రిప్షన్లో నేను లింక్ అనేది కూడా ఇస్తాను, మీరు చూసి స్టీమ్ అలా తీసుకోండి. ఏది తీసుకోవడానికి చాలా బద్ధకం ఉందనుకుంటే ఓన్లీ వేడి నీళ్ళతోటైనా స్టీమ్ తీసుకోండి, మీకు చాలా బాగుంటుంది. అనవసరంగా మామూలుగా ఉన్నదానికి హాస్పిటల్కి వెళ్ళేసి లేనిపోని వైరస్ తగిలించుకొని వచ్చే కంటే ఇంట్లో ఫస్ట్ ఇలాంటి హోమ్స్ మనము ట్రై చేద్దాం. ఆ తర్వాత కుదరట్లేదు అని మీకైతే తెలుస్తుంది బాడీలో, అంటే ఏదైనా వైరస్ అటాక్ అయిందంటే అని మీకు ఎలా తెలుస్తుందంటే ఎప్పుడు ఉండే మీకు ఆయాసం కానీ ఎప్పుడు ఉండే జలుబు కానీ కంటే చాలా తీవ్రత ఎక్కువ ఉంటుంది, ఫీవర్ వస్తుంది, హెడేక్ వస్తుంది, అవన్నీ మీకు అర్థమైపోతాయి. అలా ఉన్నప్పుడు ఖచ్చితంగా మీరు హాస్పిటల్కి వెళ్ళాల్సింది. ఆక్సిజన్ లెవెల్స్ తగ్గకుండా చూసుకోవాలి మనము. లేదా మామూలుగా ఉంది అనుకుంటే వెంటనే వేసేసుకోండి. ఇవి వేసుకోండి, రోజుకు 2 సార్లు స్టీమ్ తీసుకోండి, చాలా సూపర్గా ఉంటుందండి. ఇంకా ప్రెగ్నెంట్ లేడీస్ అంటే మాత్రం నాకైతే ఇది చాలా హీట్ అండి, వేడవుతుంది, అది కూడా ముందే చెప్తున్నాను. ప్రెగ్నెంట్ లేడీస్ అయితే వేసుకోకపోవడమే మంచిది. మిగతా చిన్న పిల్లలు, పెద్ద పిల్లలు అంటే టీనేజ్ గర్ల్స్, బాయ్స్, మనలాంటి వాళ్ళు అంటే ఇంకా పెద్ద ఏజ్ వాళ్ళు ఎవరైనా వేసుకోవచ్చు. ప్రెగ్నెంట్ లేడీస్ మాత్రం వేసుకోకండి, ఇది నా సలహా అండి. ఎందుకంటే చాలా హీట్ అండి. ఇది మామూలుగా ప్రెగ్నెంట్ ఉంటే పొక్కటి పండు కూడా తినొద్దు అంటుంటారు, సపోర్ట్ అలాంటివి తినొద్దు అంటారు. సో ఇది కూడా చాలా హీట్ అవుతుంది. మనం ఇది వేసుకున్న తర్వాత హీట్ బాగా ఉంది అనిపించుకుంటే మనం ఏంటంటే కొంచెము ఆ హీట్ని తగ్గించుకోవడానికి కొంచెం సబ్జా గింజలతోటి లెమన్ జ్యూస్ కానీ అట్లాంటివి తాగి తగ్గించుకుంటే సరిపోతుంది. చాలా మంచి ఇమ్యూనిటీ పవర్ అయితే ఇస్తుందండి. ఈ తమలపాకులతో కలిపి తింటే సూపర్గా ఉంటుంది. కాకపోతే ఏంటంటే కారంగా ఉంటుంది, ఘాటుగా ఉంటుంది. ఈ మందు కదండి, అట్లనే ఉంటుంది, తీయగా ఉండదు. సో ఇట్లా ట్రై చేయండి. లేదు మేము తమలపాకులతో తినలేము అనుకుంటే నేను చెప్పినట్టుగా మీరు గోళీలు మింగేసేయండి, వేడిగా ఏదైనా టీ, కాఫీ ఏదైనా తాగండి, చాలా సూపర్గా ఎంజాయ్ చేయండి, చాలా మంచిగా వర్కౌట్ అవుతుంది. ఇప్పుడు నేను దగ్గర నుంచి చూపిస్తాను మీకు ఇది ఎలా ఉంటుంది అనేది. ఓకేనా ఫ్రెండ్స్? ఓకే ఫ్రెండ్స్, ఈ కస్తూరి గోళీలు ఎలా ఉంటాయో మళ్ళీ ఒకసారి చూపిస్తానండి. పాత వీడియో చూడకుండా ఇప్పుడు చూసే వాళ్ళకైతే అర్థమయ్యేలా ఇప్పుడు ఈ వీడియోలో అయితే చూపిస్తాను. ఇలా దొరుకుతుందండి టాబ్లెట్స్. కొన్ని పతంజలిలో కూడా కస్తూరి టాబ్లెట్స్ ఉంటాయండి, కొంచెం లడ్డుగా ఉన్నాయి. నేను నాకు చెప్పాను కదా, ఈ మధ్య తెలిసింది నాకు. సో ఫ్రెండ్స్, ఇది అయితే నాకైతే 12 రూపాయలకే వచ్చిందండి, ఓన్లీ 12 రూపీస్ అండి. కానీ మనము బయట ఖర్చు పెట్టే వేల మందులతో సమానం బట్టి ఈ కస్తూరి గోళీలు. బయట మనము ఆస్తమా ప్రాబ్లంకి అయితే ఎన్నో రకాల ట్రీట్మెంట్స్, నెబులైజేషను, ఆ మందులు ఈ మందులు చాలా తీసుకుంటాం మనము. సో ఫ్రెండ్స్ చూడండి, 12 రూపాయలు ఇక్కడ దగ్గర నుంచి చూపిస్తున్నాను, ఓన్లీ 12 రూపాయలే అండి. చాలా బాగుంటుంది ఇది స్మెల్ కూడా బాగుంటుందండి కొంచెము, నాకైతే నచ్చింది. సో లోపల ఇట్లా ఉంటాయండి, చూడండి నేను మీకు హ్యాండ్లో వేసుకొని చూపిస్తాను. ఇలా ఉంటాయి మీకు, చూడండి ఫ్రెండ్స్, ఇలా ఉంటాయి. సో ఇవేంటంటే మనకి మామూలుగా జలుబు ఉంటే ఒక 5 లేదా 10, 15 మన జలుబుని బట్టి మనకు తెలుస్తూ ఉంటుంది, దాన్ని బట్టి మనం తీసుకోవాలి. తమలపాకులు మాత్రం ఇట్లా లేతే తీసుకోండి, ఎందుకంటే చాలా కారంగా ఉంటాయి, తింటుంటే కారము ఒగరు ఉంటాయి. కానీ చాలా మంచిదండి తమలపాకులో పెట్టి తినడము. నేను చూపిస్తున్నాను. ఇలా మీరు ఈ సైజులో ఒక తమలపాకు తీసుకొని ఏంటంటే మీరు ఇందులో వేసేయండి. చాలా బ్రీతింగ్ ప్రాబ్లం ఉంది, ఇంకా నాతో అయితే లేదు అని ఆయాసం వస్తుందని అనుకున్నప్పుడు 25 వేసుకోండి. మార్నింగ్ 25 వేసుకోండి, నైట్ 25 వేసుకొని ఈ తమలపాకులు ఇలా పెట్టేసి దీన్ని ఏం చేస్తారంటే తాంబూలం వేసుకున్నట్టుగా ఇలా మొత్తం మడత పెట్టేసుకోవాలండి. ఇలా మడత పెట్టేసుకొని దీన్ని మీరు మంచి నమలాలి. నమలడం ఎలా అంటే డబా గబా అమ్మో కారం ఉందని నమలొద్దు. దీన్ని మెల్లిగా నములుతూ ఈ రసాన్ని మింగుతూ మనం నమలామనుకోండి చాలా మంచి పని చేస్తుందండి. ఎందుకంటే మనం దబా నమలి మింగేస్తే ఏమవుతుందంటే దీంట్లో ఉన్న అస్సర్ అంటే ఇన్ఫెక్ట్ అనేది మనకి చేరదు. మెల్లిగా నములుకుంటూ రసం మింగితే ఏమవుతుందంటే మనకి గొంతు నుంచి కడుపులో వరకు మంచి మెల్లిగా జారుకుంటూ పోతుంది, చాలా మంచిగా అంటే రిలీఫ్ అనేది దొరుకుతుంది. ఓకేనా ఫ్రెండ్స్, ఇలా తీసుకోవాలి మీరు. ఓకే ఫ్రెండ్స్, చూసారు కదా, నేను ఫస్ట్ చేసిన వీడియో ఒకలా ఉంది, ఇది ఒకలా ఉంది. కానీ ఒక ప్రాంతంలో ఒక్కొక్క రకంగా దొరుకుతాయని నాకు ఈ మధ్య తెలిసింది.
ఆంధ్ర సైడ్ ఉన్న వాళ్ళు, మన తెలంగాణ అండి, ఆంధ్ర సైడ్ ఉన్న వాళ్ళు ఏం చేశారంటే, మేడం ఇలా కొంచెం లడ్డుగా ఉన్నాయి, కొంచెం ఇట్లా లడ్డుగా ఉన్నాయంటే నేను చెప్పాను దానికి మోతాదు తగ్గించి ఒక 2-3 టాబ్లెట్స్ తగ్గించేసుకోండి అని చెప్పాను వాళ్ళకి. సో వివిధ రకాలుగా వివిధ ప్రాంతంలో దొరుకుతున్నాయి కాబట్టి చూసి మీరు వేసుకోండి. ఓకేనా ఫ్రెండ్స్? 5 వేసుకోవచ్చు, 10 వేసుకోవచ్చు, 15 వేసుకోవచ్చు, 25 వరకు వేసుకోవచ్చు, ఏం ప్రాబ్లం లేదు. ఎందుకంటే ఇది చాలా న్యాచురల్, ఏది ఇందులో కెమికల్స్ లేవు, ఏం లేదండి, న్యాచురల్గా మనకు దొరుకుతుంది కాబట్టి దీనివల్ల మనకి ఎలాంటి ప్రాబ్లం లేదు. కాకపోతే బాడీ మాత్రం హీట్ చేస్తుంది, ముందే చెప్తున్నాను. దానికోసం మీరు ఇంకేదైనా వాడండి, సబ్జా గింజలు కానీ, లెమన్ జ్యూస్ కానీ, కలమంద జ్యూస్ కానీ అలాంటివి వాడుతూ ఉంటే దానికి ఇది బ్యాలెన్స్ చేస్తుంది. చాలా సూపర్గా ఇమ్యూనిటీ పవర్ వస్తుంది, మీ శరీరం గట్టి పడుతుంది, లంగ్స్ ఇన్ఫెక్షన్ ఉండదు, మీకు కోల్డ్, ఆస్తమా, బ్రీతింగ్ ప్రాబ్లం అంతా ఫటాఫట్ దనాదన్ ఎగిరిపోతుంది. ఓకేనా ఫ్రెండ్స్? వీడియో నచ్చితే ప్లీజ్ లైక్ అండ్ షేర్, కామెంట్ చేసేయండి. అట్లాగే మొట్టమొదటిసారిగా ఈరోజు నా వీడియో చూస్తే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ ఎస్బీ పరివార్ ఛానల్. మీకు ఇంకేమైనా సందేహాలు ఉంటే నా కామెంట్ రూపంలో అడగండి. ఇంకేమైనా వీడియోలు కావాలని నేను చెప్తాను. అలాగే పక్కనే బెల్ ఐకాన్ ఉంటుందండి, దాన్ని 2 సార్లు ప్రెస్ చేయండి. చేస్తే ఆల్ అని వస్తుంది, ఆల్ ప్రెస్ చేస్తే నేను చేసే ప్రతి ఒక్క వీడియో మీకు మీ ఫోన్కి వచ్చేస్తుంది నోటిఫికేషన్ ద్వారా. ఓకేనా ఫ్రెండ్స్? ఇంకో మంచి వీడియోతో మళ్ళీ మీ ముందుకు వస్తుంది ఈ సరితా వాడాలి. ఓకే ఫ్రెండ్స్, బాయ్ బాయ్.